ตีละสองทีก็เอาพ่อกาตาตัวเราแกยิงยาตัวจังเนาะก็เราได้ทำมาเลยไหมก็เราอยากจะปฏิวัติเจ้าหลวงสุเรศกาลีกูยิงเอาเนาะก็เราได้เจ้าที่ตัวเจ้าก็เราอยากจะก้าวผ่านสีนาตัวเจ้าเป็นสุยานเนาะอยากเป็นสุยาละ
င်ခဲ့သူအနန္တသဘာပေါင်းများစွာတန်တရာ၌ရာခေမှသာသောလူဝါတွင်ယုံငယ်၌သည်ဘုရားရှိဤသာသနာတော်မြတ်ကြီးအတွင်း၌ဘုရားယရဏဘုရားကုန်းတော်တရားယရဏတရားကုန်းတော်သံဃာယရဏသံဃာကုန်းတော်တို့အာယုပြု၍သာဝတိသူလက်ဆုံးမူကားရှေခိုပူဇော်ပုဂ္ဂမန်းတို့ကရကြရယ်ကောင်းမှုကံစေရနာတို့ကြောင့်မိမိတို့အလိုမရှိအပ်သောဣဋ္ဌပေတံယမံခတိကေလောဉ္ဇဉ္ဇဂုဏီရာဖြစ်၍သောင့်ထိန်သီလဒါနစာယိပါရမီကုသိုလ်မရေညိုပဲသေဘဝတူတူနဲ့တပ်ပုံနိဗ္ဗာန်ကိုကြားလို့ကြားလို့ဖြစ်ကြပါစေ။အဟံဗန္ဒီအဟံဗန္ဒီဖိတရဏေနသဟဖိတရဏေနသဟပိသတိလံသမာဓိယာမိမာရိယာမိသေခေယသေခေယဘယံနိရောဓိယာနိရောဓိဘဝသုံးကဘဝသုံးကဂုံသုံးရ၌ဘုံသုံးရ၌အတုမရှိအတုမရှိအမြဲဆုံးဖြစ်သောအမြဲဆုံးသောဘယံရှိကိုဘယံရှိကိုဘဝရာဟုဖြင့်ဘဝရာဟုဖြင့်အတ္တေဆုံးအတ္တေဆုံးမိဝေစိတ္တမိဝေစိတ္တဣမံသာရိယာဣမံသာရိယာဘုရားရှင်ဟောသည်ဘုရားရှင်ဟောသည်ယေသောဘုရားရှင်ယေသောဘုရားရှင်ဟောကြားတော်မူအပ်သောဟောကြားတော်မူသောဘုရားတော်မြတ်ကိုယ်လေဘုရားတော်မြတ်ကိုယ်လေကိုဝေယာဟု၍ကိုဝေယာဟု၍အတ္တထေသောအတ္တထေသောမိဝေစိတ္တမိဝေစိတ္တဣမံသာရိဘုရားဣမံသာရိယာဘုရားရှင်ဟောသည်ဘုရားရှင်ဟောသည်ယေသောဘုရားရှင်ဤယေသောဘုရားရှင်တိတာဖြစ်သောတိတာဖြစ်သောသံဃာမြတ်ကိုသံဃာတော်မြတ်ကိုကိုဝေယဟု၍ကိုဝေယဟု၍အတ္တထေသောအတ္တထေသောမိဝေစိကမိဝေစိကပြိမာပါရိဘုရားပြိမာပါရိဘုရားသာဝတောသာဝတောသီလတော်မြတ်ကိုလည်းသီလတော်မြတ်ကိုလည်းသိမ့်နိုင်ရဲ့သာသိမ့်နိုင်ရဲ့သာဟောဒီပါဒီခရာဟောဒီပါဒီခရာအလုံးမြတ်တာဖြ่ายအောင်နော်မြတ်တာပွားရအောင်ဘုရားဆုံးမအောင်ရယူကြရဲရှင်းရှင်းတော်ဆရာဆရာများအဆုံးအမတ်ပါဘယ်လိုအပွဲစီပဲဖြစ်ဖြစ်မြတ်တာတတ်နဲ့ရှင်နာမလာနေခိုင်မြဲပါလေလူမိကြည့်ကြပါလေဘယ်လိုအပွဲစီပဲဖြစ်ဖြစ်ဣတ္တာတ္တေရှင်နာမလည်းခင်ရတယ်တလောကလုံးရှိတဲ့တတ္တဝါအားလုံးဟာမတော်ဘူးတဲ့အမိမတော်ဘူးတဲ့အဖမရှိကြပါဘူးတဲ့ဒီလိုမသိကြဘူးနော်ဒီတာဖြတ်ကြရအောင်အယဆေမြတ်နာ၌အယဆေမြတ်နာ၌ရှိကြကုန်သောအနန္တသက်္ကာဝလံကြီးအနန္တမြာစွာသတ္တဝါသူနဲ့ယမပေါင်းတို့သည်ဧယခတ်သိငိညာပါစေသောတခတ်သိငိညာပါစေဧယခတ်သိငိညာပါစေအောင်ယူလူရဆန္ဒအောင်ယူလူရဆန္ဒဧဝံဖြင့်ဧဝံဖြင့်နှလုံးစိတ်ဝံနှလုံးစိတ်ဝံဧကံကြပါစေဧကံကြပါစေဣဒံမေဘုံယံဣဒံမေဘုံယံအတဝတ္ထယာအတဝတ္ထယာမဟာဟောတုမဟာဟောတုဣဒံမေတိလံဣဒံမေတိလံသိခာနတ္တသိခာနတ္တပိစေယောပိစေယောဟောတုဟောတုဣဒံမေနတ္တဟဧသံကသုဒ္ဓမသိသတိလံကာဂကတ္တဝါဓမ္မကပ္ပမတိနသဗ္ဗတိထာသာမန်တိသာ
ông cha thà là thú này thì mình quên đi nuôi dòng nó tất cả thầy nhỏ cảm thấy ma cái gì nó vừa đi ao bên nhìn bạn là cái ai sẽ nhận người dạ ta bà thần thầm ma thần gì là đi mấy chị nó là thứ nhất là nhà miền sông mấy một nhà mấy chị bạn này, có lời gì cũng nhà trên sông mình xuôi nó, chủ yếu là trên này chỉ được cái tiếng bên mấy, chủ địa tiếng địa, cái thằng tiếng cái thằng một tiếng này bảo nó, cái thứ ba của chiếc xe này nè, mấy bên nhà này, cái áo này thứ hai là cũng là nhà giáo người nhà, tiền giáo người nhà không khá nhiều bây giờ. Thế áo hồn nà gì đấy thả mà Nhi lan kiên này là mà hồn giá thôi là phúc hồn mẹ là phúc Thế thì em mới gặp sống mất bạc cho nà mẹ là hồn Thế thì Thầm bè lý bán đưa được quá xe xe cho nà mẹ kết đo cho Thầm bà đưa nà nhà số số ra được phát trả lại Đã nốt hồng ý cơ cầu lên em Thế áo hồn mà hồn nghề mà Hồn được ý tên này Phô nhìn nè Mấy đợt xếp về mà giam nó cú nào vậy thì bắt ta đi ra nào thì nó chỉ bảo thà lưu sinh của tôi hoa về về ba miệng rồi cũng chỉ hảo chỉ bảo cái ái chuyện của lần này cô nói này này về lúc gì mà biết được thì cũng gọi được làm nhớ miệng sự xa và đi thì có cái đẹp tham mà cái ái cái đẹp tham mà này về cái khả năng tôi là phải biết được này thì nó là không nên không nhà này về ta đi ra lại về để đi thì không được nhà ta đi nhà này về thấy được lặng không đi thì đấy tôi còn chưa học được nó ta không đi nhà của quê đi nhà xin thế à và đi đã họ trả nó em đi miền thế à không đủ ai thì thu ra này là ta đi à anh là gì à nó khó trả này ai đang còn người ta cho biết gì nhà này thì mẹ máu nặng áp và lan được cho chồng nó máu bảo phối yên thì mẹ rồi à xèo và mà xí xèo gì nữa thì xí đây phần này khả mà bay lọ nán bia tâm mô đi yên lì bì ái l o t bay lọ thì mẹ nè nán bia của nó ấy mà được định nhận xí đây phần nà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 y bay lọ thì khó nhà này cho anh xem mà hết bay lọ thì khó là nào chỉ là lại bay nào về phố như thế này về bao nhiêu nhà bay là phố như là khó chắc chết là mẹ rồi đấy là phố như là sinh ra gì rồi đấy mà phơi này thả mà lên đấy khi gió mà lên về lái đi học buổi sáng đấy bay loại xì à đấy công lái mà lên về lái đi học buổi sáng đấy bay loại xì đấy nó nào khi gió mà lên về bay loại xì à đấy lái đi học buổi sáng đấy đi về xì rồi chẳng thì được ra đấy ta muốn xì là đấy cái là chết luôn là mẹ là cho nên mẹ tôi mới đi đâu thà này à cái là bay nói về khó trả là nó là coi được do cái bây giờ thì là về đi vào công ty này tết rồi bây giờ thế à là mỗi ngày bây giờ nó có đi bay cả không là mà em ấy thì phải để ba lần chơi yên này mà đi đi ăn quán nào và tao ra thì mẹ này đi ăn mà cũng về chụp lại cú lên trên đường là giao giao lên trên nhà chú lên trên nhà ta na chú mày ta nè thấy mày thì mày đi rồi xuống nè chú mày là cú được đấy anh đóng chậu nó thấy mày lại xa như nó nhà mà cú vậy là làm này nào từ lái lên bên ngoài kia mình xuống đây về anh giao nhiêu chậu nó cú vừa đi ăn xì đi đấy rồi lại đi ăn rồi thì ăn vừa đi ngủ lấy cả nhiều hâu giao bỏ luôn cái cảnh như con làm ra là phải nó thì là phụ nữ con để thả mà lên về để ngã gì cha mà nhiều đây cũng muốn làm phép bà đấy cha nó nghe nghe đi rồi à bố đi để cha mà khai này mà xuống luôn đấy theo họ nghe đi rồi xuống mà thả luôn đó đi về mà ba họ nghe là thật đấy là sẽ ngã một đoạn cũng ngã dần đi rồi á là sẽ cố hoài chỉ bà đi và rồi là sẽ cố luôn mà bảo nó hay là đang ngã thì chả mà xuống lên thì phải chỉ đạo đi
เราต้องพูดอยู่ที่ต้องการจะอยู่ในวันมีที่อาหารคุยกันไม่ได้คุยกันทำไม่เป็นต้องเล่นเล่นไปสิบีแล้วเนาะเราที่ต้องการจะเออที่เราเล่นไปเล่นเส้นกันไปแล้วก็ไม่ใช่มีอะไรเสียๆกันกันเนี่ยก็ไม่กันเลยยากใจออสเตรเลียสัตว์เลี้ยงกันที่มาเลยวันนั้นไปได้ปุ๊บเนี่ยยาวนานไปแล้วเป็นคนรู้ว่าอะไรปัจจัยเงินที่แม่แม่ก็มีที่อาศัยกันอย่างไรตรงนี้เราพูดถึงแล้วเนี่ยที่นิสัยกูเสียมีการใจออสเตรเลียสัตว์เลี้ยงมาตัวเนาะแล้วย้อนเลยงานเราไอ้ตัวแต่เล่นมาเทมันเนาะตัวเลี้ยงอะไรพี่ใหญ่ส่งมาตาดันนานนี้แต่ตัวดูเดียวเองไอ้เจ้าสีว่าหูเด็กแก่สาวน้อยจังเด็กน่าเด็กแก่เจ้าเนี่ยปกุญญาหมาเล็กอยู่อาชีพกูเส้นหน้าบ้านชานาบ้านเลยเราสีว่าเลยเป็นกองมาเลยเอ๋ยเตะขามาเลยเป็นเป็นที่ว่ามาจ้าเลยมีพี่อาที่ท่าอะไรจังมันนางท้องเนี่ยพี่ใหญ่ยังพิจารณาจังนาจ้าพี่เนี่ยปกุญญาตามมุทาบีวะทุกเดือนพระทูตจ่าเลยถ้าการต่างๆนาจ้าจึงยาตาลุกมาจับเนาะพอเราเราเกิดเมื่อปานเนาะที่ตายตาบาปานีนั้นจะต้องได้สิบาทเฮียเสียพอเราเจอญี่ปุ่นเราคนนั้นแต่ตัวอาลุยอาจูสีวะอาลุงวะคนนั้นแต่ตัวอาลุงเนาะที่จะงานเรื่องที่จะงานทำนะใช่สิเด็ดแต่ตัวกงลูกอันด้วยพยายามนะขอไปเด็ดเดียวแบบนั้นใช่สิเด็ดแต่ตัวอาลูกเนาะยูมีบาลามาคุยกับบางคนเนี่ยเอ็มยาพยายามขอเด็ดเดียวยาดีนี่อันแบบอันเดียวเราขอเด็ดเพียบเลยแค่ยามุสลิมสัตว์เพียบที่เราคุยกับคนละคนแบบเนาะใช่สิเด็ดแต่ตัวอะไรมาติดเด่นเนี่ยเจ็ดสิบล้านนี้ลุกไปอันนี้บารามีอะบริเวณยองยองมุสลิมแม่ของกองทัพยังของกองปุ๊ดาบารามีของของเอ็นดูแม่ของเขาใส่ท่าดูดีจังกูตัวเพี้ยนีช่างหนักมาไหมมาจากไอ้อันกูตัวเพี้ยนตัวเสียมาไหมแต่นี่ยังมาเนี้ยมาอย่างเนาะก็เชื่ออาชีพกูตัวอันกูตัวแต่ในบ้านกูไปอาชีพเชื่อการท้าพ่อเราตีอาภายในภายในกุฏิเนี่ยอาบุญเนาะเอราเซลามัยเยสุมาตะกาบุรุเส้นทางงานแม่ตาจีโร่ล็อกอ่ะนะกุพิชนาลีพิลุสิได้จ่ายเนี่ยอารมณ์มันย่อยยาวนะย่อยยาวเนาะเอ้าฉันนั่งขอลาไปไอ้ใบเงินเนี่ยตาใบเงินเนี่ยวันนี้ยังอภูยาจีเนี่ยต้องได้ได้สู้ได้ทำนะยินดีมีอีกแล้วนะมาเบียร์ยาวแล้วแต่ไอ้ทายูแล้วขอเลยไอ้อายุเดียร์นี่อาจารย์สี่อย่างเลยไอ้อาจารย์อะไรสิกูตัวแกติดยาไปได้เนาะไอ้ฉันนั่นเดียร์เบียร์เดียร์จะว่าที่อย่างสิเนี่ยไอ้อายุเดียร์นี่อาจารย์อะไรกูตัวแกจะไม่พยายามดีสิแต่การสิทธิ์การสิทธิ์การต้องได้แต่เพื่อมาได้ทำมาสิได้ไม่ได้การส่วนนี้ที่ในมาเลยเนาะที่ในมาเอ๋มาลำปูมาละปูยาเนาะไอ้สิ่งนี้ต้องขอยาตัวมีนะไม่มียายายนั้นไม่ยายไม่ยายนั้นยายต้องได้แต่ไม่ได้ทำเลยมาปูยาวนะเออปูเนี่ยตัวที่ยาวจะว่าดีเจ้าเสียเลยค่ะอากุตุจายาจะปัจจัยเนาะอากุตุจายาไอ้ดันนั้นมาอุปยาห์ห้องเวทใดแต่ละเส้นรอบเอาเนี่ยไปรู้สิฉันนั้นมีอะไรยังมาดูไม่จับตาสีวาเล่นจับไปดีไหมดูไม่จับเนาะที่มาอารมณ์ที่ทำเช่นพยายามที่มาดูเรียกเดี๋ยวเราพบปะอุดูฉันนะสุดตาวาดีเลยแต่ฉันนั้นตามานี่เนี่ยแล้วกี่สีไว้ก็เนี่ยเขาเองเนี่ยมีแรงมีแก่ทุกอย่างแล้วคุณน่ะคุณตัวอังกฤษฉันจะเปล่าแต่ถ้าเสร็จน้าอะไรนี่คุณสีไว้ก็ต้องไปนั่นแหละนะเออแล้วก็นะที่ได้ไม่ยากเลยนะแล้วก็นะสู้แค่เสียงปุ่งเนี่ยท้าเส
ยังไม่ใช่พูดง่ายง่ายเนี่ย
เนี่ยเปียบิ๊ดแล้วเปียปัดไปแล้วเนี่ยเจ้าส่วนทิศา4แก่ตะไยเนี่ยตีบ่เปียบาเนี่ยกรรมเนี่ยอารมณ์ยัดขึ้นไปตลอดทีนี้เลยป่วยอ่ะปัญญาได้ขึ้นไปแล้วบลูมันน้ําไม่ได้ပြန်တင်လို့ရှိရင်ဘုံငန်းထုတ်ပြီးတင်းတင်းတင်းပြီးတော့ခလိုက်နိုင်ကြတော့အဲ့တော့ကြောင်းခဲ့တဲ့အခါမှာအဖေနဲ့တင်ကန်းပြတ်အမေနဲ့တင်ကန်းပြတ်ကလေးဖြစ်နေရတယ်ဒီမှာဘုရားသိရသွားတယ်ပြီးလို့ရှိတဲ့ဤမတဲ့ပုဂ္ဂိုလ်များကိုမကြင်မနဲ့ပြန်ပန်းထားတဲ့ကတ္တတိအမှုသောကံကိုခေါ်တယ်နော်များနေမယ်ဆိုရင်တဲ့မညာဘုရားတားနိုင်တယ်ဘုရားမှာရှိတယ်တစ်ဖြည်းနည်းကိုဘုရားရှာပါတယ်ရှာတဲ့ခါမှာရဟန္တာသွားပြေးပါတယ်ဘရောနီးပေါ့နော်ပြန်မှန်းကပုဂ္ဂိုလ်ရှိရင်တည့်ရကရတော့ဝင်ကြည်ပါလေသူဒီမို့ကွက်မတာလို့ရှိရင်ဘုရားတတ်တော်ပြေးရမှာတောင်းမှန်တော်ရင်ကြည်တယ်သိရပါတယ်ဒါပထမဘုရားစံတန်ရပါလိမ့်တယ်စံတန်ပြီးတော့စောင့်ကြည့်တဲ့အခါကလေးတွေတော်ရှိနေကောင်းလာပါတယ်။နောက်ပိုင်းမှာတန်ဆယ်ပိုင်းနဲ့ပတ်သက်တဲ့အရင်များလည်းကြည်တယ်။ကျောင်းကနေလည်းကောင်းလာကြတယ်။ဒါဒီကတော့ငယ်တဲ့တန်း19နှစ်လောက်ရှိပါပြီ။ဒါအတွေ့အကြုံရဖြစ်ပေါ်တဲ့တရားလို့မှတ်ကြပါနော်။ကျေးဇူးပါ။ရဲ့မှာဘုရားသူ့နည်းဖြင့်တားလေဘုရားဘုရားချိန်ကာလအောင်ငင်လာဖြစ်ပါနော်။အေဒုတရားကိုလည်းသာတရားရအောင်နော်။ကျေးဇူးရှင်များဆိုတဲ့ကားကြောင့်ကျေးဇူးဝန်ထမ်းတွေဖြစ်တယ်နော်ကျေးဇူးကြောင့်သွားရကိုမျိုးလေကိုပြောင်းလို့ရကျွန်တော်ရိုက်လို့ရကိုကြက်တာထိုးလို့ရဘုရားရှင်ရဲ့တရားတော်လောကန်ကရနိုင်ငယ်သောပုဂ္ဂိုလ်၃ခုရှိပါတယ်ရနိုင်ငယ်သောပုဂ္ဂိုလ်ကလူလေဟုတ်ပါဘူးသူနော်နံပါတ်၄ကကျေးဇူးကိုတည်တတ်တဲ့ပုဂ္ဂိုလ်တဲ့တိကပါနော်ဒီလိုဒီကနေ့ပါဗျာဓမ္မတိကဤသူရှိပါတယ်လို့ပြောရတဲ့ပုဂ္ဂိုလ်ဓမ္မသုံးကဤသူဆက်တတ်တဲ့ပုဂ္ဂိုလ်တဲ့ကြံပြောကြတော့တိကပါလို့ဤသူကိုတိကတဲ့ပုဂ္ဂိုလ်တိကဤသူဆက်တတ်တဲ့ပုဂ္ဂိုလ်ပုဂ္ဂိုလ်သုံးကဤသူဆက်တတ်တဲ့ပုဂ္ဂိုလ်ဒီနေ့မှဘုန်းကြီးတို့ဘုန်းကြီးတို့ကိုယ်တိုင်လည်းပဲတစ်ဖက်ပုဂ္ဂိုလ်ကိုဟောတော့မယ်ဆိုတော့ကိုယ်နဲ့တိဘူးလိုအပ်တာ။တကယ်လို့ဆိုရတဲ့လုံးလေးကခရီးနဲ့တော့သွားနေပြီးအမေရှိစတာ။ဒါကိုဘုန်းတို့ဒါကိုပြောကြားတယ်လို့သက္ကလုံးရင်ပြောကြားကတကယ်ရှိတဲ့တရားသားကိုတိမှဖြစ်မှာ။ခရီးတို့ပဲချက်နေကြမှာနော်။ဘုန်းတို့ဒီကြောင်ရနေနေပြီးတရားဟောတဲ့အခါဒီလင်းကနေကြားတာကျားတော့အချုပ်ဆုံးယောဂီတွေမှာစီပါလဲတက်မလာဘူးတရားလဲတက်မလာတာတွေ့ရတော့ဘုရားအကြောင်းရှာရပါတယ်ကျားတဲ့အခါမှာယောဂီတွေမှာကအားနေတဲ့သက္ကလုံနဲ့တရားသာကိုဖွဲပြအမှတ်တတ်တယ်အားနေနေရှိပါတယ်သက္ကလုံနဲ့တရားသာပြန်ပြောပါဦးသက္ကလုံနဲ့တရားသာပါဗျာသက္ကလုံတို့ကြီးဒီမှာအကြမ်းမပြောတတ်တဲ့အရာတွေကိုတစ်ပတ်သားနားလည်အောင်ညွှန်ကြားတာမှတ်ကြပါကျွန်တော်ပြောနော်သက္ကလုံကသက္ကမပြောတတ်တဲ့အရာတွေကိုတစ်ပတ်သားနားလည်ညွှန်ကြားဥမာဖြစ်ဘူးလို့မပန်းမင်းလို့ပြောမယ်ရှေ့မှရှိတဲ့ပန်းပေါ့နော်ပန်းမင်းဆိုတဲ့ကားကသက္ကလုံတကယ်ရှိတဲ့သဘောတရားကိုကျွန်တော်ဟာပန်းမင်းလို့ပြောပါမလားပြောနော်တခါနေရွက်ကိုပြောမယ်ကဲသနာနော်နေရွက်ဆိုတဲ့လူတကယ်ရှိတဲ့နေရွက်ကဒီပစ္စည်းဟာကျွန်တော်နေရွက်လို့ပြောပါမလားပြောပါဘူးပြောအဲ့ဒီသက္ကလုံကြီးလေသက္ကလုံကညွှန်ကြားတဲ့သဘောကြီးမရှိဘူးလားရှိပါတယ်ခင်ဗျာကောင်းပြီအဲ့တိုင်ကဘုရားကျေးဇူးဆိုတာတကယ်သက္ကလုံလို့ရှိပါလိမ့်မယ်အဲ့သက္ကလုံကကိုယ်တန်တန်မှာပင်ဒီထားကိုခေါ်တယ်လေနားလေမှကြည့်လို့ရပါဘူးဟုတ်ပါဘူးဟုတ်ပါပါဒါပေမဲ့ကျေးဇူးတင်ပါတယ်ကျွန်တော်ပြောကြအောင်လားပြော
ทีนี้เพดานะ
yang ni ah, eh, yang ni dah juga lah ini, ada ni, si orang dah jadi satu lah, tetapi tak sih je, no, ada tahu tak, no, kalau jalan ni nak ni satu golong sih, kalau sini ni tu nak ni apa lah ye, apa sih ni malay ni, siapa sih yang buat malah? ย่อมอยู่ในขาย่อมมาขึ้นมาอยู่ล่ะครับเออมันจะเกิดสีนะที่สีปัญญาเนี่ยเวลาปรณนตุมาห้องที่เมียนะเนาะครับเออเปลี่ยนสีได้อยู่กลางที่เมียนะอดีตสาธุทอดแปลนี่ตัวจักสึกก็อยู่ว่าอดีตที่เลยก็ได้ครับอย่างนี้เนาะอันนี้อกุแต่ละสังฆะนี้เตียนาแล้วก็สึกก็อยู่ว่าอดีตที่ขึ้นมาอยู่ล่ะครับ คนละกันใครในอยู่ในมุมตรงเนาะคนละกันสิ่งที่มุมตรงนั่นเด็ดเด็ดเนี่ยนะสาธุมีเท่าแปดเนี่ยแต่เสียเท่าแปดไปแล้วเนาะแต่ยืนขวาแล้วอะไรแบบนั้นเอาไปเนาะแต่มีอารมณ์ที่ในมันเลยไหมดูเดียวหาผู้ที่ไม่ได้ในที่ไหนไหมที่ไม่ได้นะที่ไหนไหมเนาะไอ้ผู้เสนาการยืนก็มาเท่าแปดเนี่ยเท่าแปดยืน อย่าใช้ความมาละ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 อย่าใช
tiên giá tông nào là thế kia đó mình dùng bàn đấy tiên giá này là nó thế mà tôi gọi là tiên vệ sĩ tao bảo nó phải lắp gì xin lại mì con đồ phải có tiền ăn hàng ngày mà cái tên thì tuy là sĩ mình nhiều lắm cái tên này xưa đấy mà này mẹ cái tên thì tìm mình nhiều lắm học nhỉ xưa đấy thường thế có nhiều lần thằng khác được con vô đây này nghe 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 mi kỳ nhé nội hình thực sự mi kỳ nhé nội hình thực sự tha kỳ hàn nhé nên khi họ biết một thực sự ở thao bản lý đấy ở cũng chính thì chỉ đâu mà về ta ra được không cho này ta được hai chú này nuôi đây nè mi kỳ nội hình thực sự tha kỳ hàn nhé một thực sự thì khi cũng chỉ đâu mà ta mà lại bảo là cho nhà lại biết chỉ trả này theo chân là chỉ nữa ở lâu người là người phụ nữ thì nhà nhà người lấy này mà đó có nhiều nữa ta phụ nữ này mà lấy này nọ ta đó chỉ à ta cái thứ nhất mà thì cái thứ nhất là cái gì vậy đấy nét chỉ để gì đó ta mà đúng là cái đó nét chỉ để gì đó nét chỉ à cái gì đó để gì đó thao bàn đi à cái sản nát đi à cái này chết mình chỉ lấy mình chỉ thao bàn đi là làm đồ đá đi làm này nó làm bát thang nhận đàn đàn bài này phơi đồ ti là hạt đi đi lấy mấy sĩ bài này nó từ từ áo lông nà này học phơi nà này một cái xe bia làm này cái này nó nhau phơi đồ thủy quá này anh phát tài là quý gan là toàn em mình đấy thì à đồ lấy một đại đi lấy một bia này biết thà này đồ xà đồ liền ngủ luôn về thì thế bài vị cha thì trên cái đồ ngủ luôn thì xe là biết thằng này suy nghĩ ôi rồi à rồi hả ở đây xem mà mà thì à nó tìm mà tìm đi xe là ôi rồi à chỉ nhà bây giờ nó bây này thằng à mình đang tính ngày này chỉ đi chăn đan là nó bây giờ nên biết đâu được thằng cả là đi chăn đan là nhà nó biết đâu được thằng mà yêu ghét biết đâu ngà theo mình người đó cái gì ngã đồng nhỏ gì đấy làm gì đấy đấy cái đó là cái gì này nó cả cái đó đối với cái gì cả cái bỏ được xe thì cái là cái gì đấy thao bàn gì đấy cái gì đó mà này nếu thêm ai gia đình gia đạo cái bệnh mà ấy khi chuẩn bị thả đạo sĩ ấy gọi là tao bảo nó mình có mấy cái đối với cái gì đấy gia đình gia đạo cái bệnh thì sẽ cả sĩ ấy gọi thao bàn được chi cũng ba mươi năm lắm, thay nhạc xem xét một sao người nhà nào, ông bảo nè, em xếp gì nhà bây giờ nhà nào,
ปฏิชาติวาสะอีกคนเนี่ยเนาะมีแบบนี้ขันธ์เนี่ยเรามีวันที่เป็นเด็ก
ทีนี้ว่าอันนั้นนะสุบาเลย
ที่มาอยู่บ้านเดี๋ยวเช้าทานเดี๋ยวเช้าทานทำยังไง
Ngài bà là mẹ mà ngài sư phụ mà thì giao hô bì mẹ được chưa hả? Chưa lắm. Chưa lắm mà bảo hả? Tất cả thì họ mẹ mẹ ra được thiên đại lịch sĩ mẹ để họ được sân này đồ bì. Thả bỏ hả? Thả mẹ bà là sĩ hữu ý đồ bì bí đại mẹ hả? Ngài dì gà ngã bỏ hì đẹp mẹ hả? Vì mẹ bà là mẹ hô là hô lá. Hô hả? Hô hả? Thả mẹ hữu đồ nghe đi mẹ hả? Thả nà chú lệ thả mẹ. Thế hả? Chú hả đại chú ạ. Nga bà là nga bà mơ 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 sử dụng sức khỏe lệnh nên nga bà là kì vầy sức khỏe lệnh nên thì nga là ý chí là nó nó bỏ nó thế đó thì mà nà là thì phụ đức hạ lệnh bì lệnh bì chàng thứ sinh nhạc diện bì chàng chà thì đã được mạnh ạ nó bỏ nó thế đó thế ai thì ai là thử á mà lệnh bà tổ chức dự bình nhận của bà mình bà là chóng nhạc một lưu bà vô sức khỏe tất đoàn này hả nà giáo huấn sĩ nghĩ mà lên mình thì được chiến đại hành sang này tôi đi và là trong khi nào mà hô phù giáo mà thiệt không mà vô không mỏi lắm và là riêng nào không lắm hô phù và lúc đó là tiếng lên sĩ tại tiền gia và đã được được chiến đại cho bà mỹ lẽ mà ngày bị là thế không mỏi lắm ông sự kỳ vọng họ là huệ lắm không phải như huệ em vô lắm vô nghề và một ngày đó tao một lúc tức là bình thường là đừng nhớ bà làm việc thêm mấy chị để đang học mấy chị để chính mình mấy chị bài và một cái đó chạm mà phòng khai là đại sĩ à đó chị phòng khai này bà có đấy bà ra tại vì nó không tại vì như là mang lại bà biết đại tài nhà là ai chứ không để mà trả xe ba đó bà thì mình tiền mà biết đại không đồng cứ chỉ đó học nên tại vì nó tại vì biết đại chết bỏ là không để về Jesus mi ama bora la tambien bora le Jesus mi ama bora ba mya mna Jesus ne le mi ba ko taw ma Jesus ri pyaw taw le shi yin ne pyan aw yin ami lu ga de ami lu ga de ne pyan aw yin sam ma ba sam lu Jesus ko myin ne me so yin lo mit ta paw ma ni u la sam lu Jesus mi mit ta paw di Jesus pyaw yin mà nà hò di kè sô di bà hò Jesu mi yin mi ta bò di Jesu pyaw yin mà nà bò di kè sô bà hò Jesu mi yin mi ta bò di Jesu pyaw yin mà nà bò di kè sô bà hò Jesu mi yin mi ta bò di Jesu pyaw yin mà nà bò di mi bà kì sâm nà di đà tà mạ mà mi nò lè thà mi bà hò kè bì lò á tè kè yê nè chô yê nè sê sô yê nè mi bảo thì em biết thì nhà này anh làm gì mà nay giáo chỉ giúp cho con được nhà má học gì để xem đẻ nó để xem đẻ lại bảo nó làm gì anh sao bảo nó thế là thích à anh đang hay đùa này cái lúc đấy mình là gì thì anh đi tìm một cái khách gì đó mới được khách anh đang lấy nhau được cái khách vài cái thì là đang đang làm bếp điện á là bị xìu lá anh cũng không thấy điện ra mà họ đâu cái cái là bếp điện là chị đó cái đồ này xây lên là để cái khay đang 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 làm là về cứ đang thấy một lần thì nhà chị để được bếp điện rồi đó đang thấy này để có bên lên cái này là nhiều đồng phô này anh cũng đang lo ăn đấy cái bàn này mà xây lên một tấm đẹp lại ý đẹp lại đó TV chẳng là kéo nên khả mà Rồi muốn một tông rồi mình đã thuộc đề xuất Cái việc ý đề này đi bà này Thế gà cho gà này chẳng là kéo nó giả lại Nên nó đi giả lại nó Xây ngay chịu lại Nên lại mà nó xây ngay mới chịu lại Xây ngay gặp nó Cô chết đã là Mà chê mà nó à mẹ này Hà bố đàn này thôi mà sửa mẹ này Đang nhà bố mẹ là Nên lại mà nó Em biết đã biết thay vì đó cho lúc ý áo chẳng là học sắp chọc thì bị biểu mình thất định biểu mình rồi này này đam nhạc là mà này ấy đam nhạc sai cái ai chỉ hả ý biết thì này này tại mình đã xem mình này nó có người đam nhạc nhiều là bây giờ sẽ lên bay này tại ở bờ á đặt ú lên má chịu tao má tao cũng là đích sản giả đích sản đây của sinh gái nhất đã gặp mà này ở xa giá có ai là chị đấy được giả lại đó chị bảo đấy sai à có ai
di tanah tanah ini deh, no? Sudah tuh boleh ya, kayak lo nggak cinta cinta, cinta mana kau mau? Tuh ya mau tuh mau, tet mana cinta? Ini tet tuh dengan tadi mau tuh pada apa? Jual jual, ini dia si kaya jual, sah sah bila tet tuh mana ada bili ini dan si mesuain lo, ini nak jual jual jual, asal ya mau ya, cinta mana? Kalau mau lo tet kaya macam mana? ได้แม่นบ่ครับเนี่ยอ่าเพลเล่นกันสิอุบายเนี่ยทุกข์เวทนาอยู่เนาะทีนี้ปีงานน่ะเนาะก้องเงินใจเนี่ยแลแม่นหมูมีหลองเตือนเนี่ยไอ้นี่ก็อจอๆน่ะมีหลองน่ะพูดขึ้นมาเนี่ยคือคุยไปในอโปนี้หมดเนาะใช้ท่าได้สิเนี่ยมีแฟนหลองนี่ก็ยาหนูก็มาแล้วมีวินนี่ขึ้นมาแล้วก้องเงินใจนี้ปีงานก็เลยเตือนๆเลยแต่เสร็จแล้วก็สุ แต่เสียแล้วก็สุดแล้วไม่มีหลังเดียวใช่ใช่ไหมแต่ลูกใครจะพิมพ์มาเลยหรือเศร้าแต่กันทุกคนต้องบอกเลยแต่มาพิจารณาพิจารณาเลยเห็นไหมเนาะน้าของใครเนี่ยสิได้ไม่จ้าละเอี่ยงเนี่ยค่ะเลยไม่รู้เกาอยู่ที่ประเทศแต่ไม่รู้นะมีส่วนแต่ละไว้ที่เดียวใช่เนาะตัวไหนมีเช่นนั้นก็ ตัวไหนมีเช่นนั้นก็มาบอกกูก็น่าจะมีเนาะใจดาวเป็นวิสัยบาลีจำไว้สิบาลีเนาะที่มีใจมีเนี่ยสิเนี่ยที่ตรงนี้สุดเลยอันนี้ได้สิ่งนั้นขาดยังไงเราอันนี้จังไงบ้างขาดยังไงบ้างมันติดกูจังเนาะตีได้ทำมาติดเป็นเนี่ยอยู่สิ่งเดียวเองขนาดนั้นเนี่ยติดเป็นเนี่ยอยู่สิ่งว่าเสร็จใครก็ตัวเราอยู่ที่ทำมันเป็นตัวกูมาในนี้มันจะเอา ตบเนาะเยอะอย่างเยอะอย่างนี่เสียอย่างตบเนาะปีกี่ได้กันมาเก่งหน่อยยิ่งได้ปีท้ายก็ยังไม่กูยังไม่ตบเนาะนี่จะเด็ดเดี่ยวกูเป็นยังไงตบเนาะเอ้าเสียดายกูเนี่ยไหวยังไงนะมาเท้าฉับดูดาวดูปีไอเช่นจ้าเนาะก็ยังมันยังไม่เอาไว้แต่ไม่มีหลังเดียร์ เช่นจ้าหรือสมุยานะเนี่ยเด็กเนาะเราหมดยึดดาต้องทำเนี่ยไม่จ้าหากองเนี่ยยึดดาเอาหมดมาชัดจุดเนาะคุณเนี่ยชัดจุดท่าเราเออเอาเปลี่ยวตาเอาเปลี่ยวตาเอาอบุญเออเอาเอาเปลี่ยวเส้นอะไรอ่ะเอ๋ถึงแก่เลยท่านนี้เปลี่ยนเนี่ยชัดเปลี่ยวอ่ะถ้าสิสิบวันเนี่ยไม่จ้าเช่นแก่สิ่งเอาดีว่าสิ่งชั้นเอาพยายามเดียวเราดีเนี่ยชีวิตนี้เด็กๆไม่เสียกองเนาะ มิมิโกสาวสาวยินเนี่ยตลอดการรู้สาวสาวปีนาเทปานเลยอารมณ์ก็มีดังที่ทายาเราอยากเนาะมิมิโกสาวสาวยินเนี่ยตลอดการรู้สาวสาวปีนาเทปานเลยการสุวาห์มิมิโกสาวสาวยินเนี่ยตลอดการรู้สาวสาวปีนาเทปานเลยเกิดเข้าสู่ที่บ่าวมิมิโกสาวสาวยินเนี่ยตลอดการรู้สาวสาวปีนา แต่เราดูว่าเราจะเกิดอะไรกูพิจารณาดีกูบอกว่าอย่างนั้นอย่างนั้นเลยครับผมนะกูพิจารณาดูตลอดการเลยพิจารณาไม่จางนะได้เลยไหมเนาะมิมิกูสาวเจ้าเดินสู่เรื่องตลอดการที่จะทำมุ่งท่าเชี่ยอะไรกันเนาะเดี๋ยวเอาเรื่องนี้ออกที่เดินอย่างสาวเจ้าเดี๋ยววันใดปีที่เท่าไหร่ปีละชาติละอะไรกูต้องทำไปหรือไม่จ้ะได้เลยไหมเนาะครับเนาะ แต่ถ้าทีละเมื่อเนี่ยยันมาเป็นงานต่อมาชดเลยไม่เอาเนี่ยอยู่ๆเลยที่เนี่ยทีละเมื่อเนี่ยปุ๊บปุ๊บต่อมาเนี่ยสาดเข้ามาในสิ่งใดทีนี้แค่เรื่องหนึ่งก็ต้องได้อะไรอย่างเดียวมีมีสิ่งใดแต่ใช้ยังไม่ได้แค่จังหวะมันก็มุ่งสั่งมันเนี่ยมุ่งหน้าหน้าที่ละครั้งแค่นี้อยู่ในการปีนี้หรือฮะมันเริ่มง่ายดีงามเลยแค่นั้นเองเฉย ยังไงเส้นเด็ดดำเนาะตะกุ้งว่าแค่ดีไรเนี่ยมันเลือดดำน้ำมันมาทุกชาติแค่ดีไรแค่เนี่ยตะกุ้งเนี่ยตัวตะกุ้งลงน้ำสุดเลยมีเหรอแค่เนี่ยตะกุ้งแค่เนี่ยไอ้เจ้าอย่างผู้ตัวเสียยังแค่เนี่ยล้มอันน้ำเลยไงเนาะอายุเดียบ่อยเจ้าเนี่ยมันไม่ใช่ไงเนาะตัวหลับเช็คไปเนาะ
ยาเนี่ยมันจะไม่ได้เปรียบสุนทรภยาติတော့พระญาติเนี่ยแต่งาสวยอย่างพระญาติอ่ะเนาะพระญาติเห็นปัญญาเนี่ยพระก็เลยจะอารมณ์ปิ๊ดတော့พระญาติเนี่ยจะได้งาพระมาได้เปรียบเจ้าอย่างแต่ก็สัจจะชื่อเลยไม่ใช่หรอกทุกข์เจ้าทุกข์สุดแต่ใครเจ้าชอบจักรเนาะพระญาติไม่ใช่เลยตุปุเรกันอสิเนี่ยสวยเนี่ยคิดถึงหลวงพระญาติเว้ยหลวงพระญาติไม่ใช่เลย ก็น้ําเลยอ่ะติดสองปีတော့ไม่ได้ว่าสองปีတော့ไม่ได้ครับชอบจักรเนาะติดสองปีน่ะมันดูไม่ใช่เลยสรุปตะคูตะบัวเว้ยเนี่ยตัวเสร็จสีขึ้นแค่ตัวเองก็ขึ้นแค่นั้นเนี่ยยุติมินะติอยู่ล้างเข้าได้อาการมาต้อล้างหมดชะพอล่ะตะบงนี้ม้าတော့อ่ะเนี่ยกุ้งเนี่ยสิทธิ์แต่เนี่ยปู่เนี่ยตามมาทายอ่ะเว้ยแต่แค่จ้ามาเนี้ยดีทีนี้ย้ายไปนะ อยู่ดูนี่แหละล่ะนี่นวลเลยเนี่ยคั่วอย่างนี้ล่ะเนี่ยไม่อยากเทอุ้ยอยากเนี่ยขาจ้ะเนาะมันได้ขาใหญ่ปวดกับปูไปปูนี่ตองเอ๊ะตองมีอุทานเนี่ยจ้ะตัวน้อยเนี่ยมาเนาะกระลงเต็มมาโหเสร็จไปสังฆาก็สิปั้นตองเว้ยเนาะไอ้กะเลมาเลยปูจะได้ป่าวอะเราไม่ทิ้งไหนเนาะมาเอาไหนเนาะ ไอ้หมายตะเหมียลงนี้โหเนี่ยบ่ติดแค่ได้ตะบี้ก็ติดไผ่ปิ๊ดแล้วมันเนี่ยเปี่ยวเด้ลูกปัญญามีแล้วชาแท้ก็ตัดไปแล้วเป็ดตะโกเว้ยสุเสร็จปิ๊ดแล้วตัดกูไปได้คลิปมันนี่ตีไปเลยตัวไหนไม่ทีนามอ๋อตัวเนาะที่มันปะนะเก้งมันนี่มะล่ะไม่ใช่ครับกูใส่ได้ปิ๊ดกูเปลี่ยนซ้ํามาเนาะครับบ่งะมะม้านี่มันไก่ตาปิ๊ดย้อนใส่ไปนานมันไม่เลยเนาะ ตีบิจารณ์มีในบางพุทธานุเนี่ยที่มาเก่งนี่ได้ตะเก่งนี่ครับบ่ครับไอ้ตะเนี่ยต้องสอบติเป็นในมือหรือว่าเสร็จๆป่ะตะเนี่ยอสจะทํางานชื่อนี้ทีละเมื่อจะมาแล้วใช่มั้ยอ๋อครับเจตนาหนูเนี่ยเฉยจักเลยเนี่ยช่องไม่เอาเฉยจักเลยช่องไม่เอานะครับบ่ครับตะบอกจักมั้ยครับครับทีนี้กุเปิ้นมาเนี่ยปู่ว่าตะเนี่ยอสญาณนี่ชื่อนี้มันเนาะ ตระหนักขึ้นดีพี่เนาะอริยะขึ้นดีพี่ตาลามะเชิงแก้วละทุกข์สุขะตัตไคยะนะสมมุติว่าเกล็ดมั้ยนะอันนี้อยุธยาพอเองเจ้าเองอํานาญยอมชายะนะครับบอกอย่างนั้นเอาลงกันมาอยู่ตัวอติขึ้นมาสุจีบาอยู่ตัวอติขึ้นมาเห็นเจ้าบาอยู่ตัวอติขึ้นมาโอ้นักอาจารย์จ้าครับนะอยู่ตัวอติขึ้นมาเนาะ ตู้มันเตียนเปาะเมอดีเปาะทายาเลยเปียซ้องๆท่านก็ใส่ไม่ซู้อ่ะเนาะกูลุกขึ้นได้ครั้งเดียวล่ะนี่ตามันอยู่ตัวอติไปเลยคิดไม่ออกกูอ่ะยืนสั่นอ่ะกูอ่ะมีติดถ่ายอยู่ล่ะก็บอกนะกูอยู่สั่นดีแต่ขอเลยดีมีอย่างนั้นเลยสิมันได้อีจังนะก็บอกจังนะตามลุกไอ้ที่จะพยายามจังมีชื่อนี้ในเล่นเตียนหอยเนี่ย ยึดเหมือนมาตะโมมาขนาดนั้นตัวไล่ได้ทีเดียวอันยาอีเวสันสีเนี่ยตัวเดียวที่อันยาอีกเนาะอันนั้นยาเนี่ยกับยาอีอ่ะแต่สร้างมาสร้างมาทุกคนก็ต้องมาแล้วในสร้างทางที่เชื่อเราพยายามแก้ตรงนี้แก้ใจมาเลยแก้ใจมาให้ประเทศไทยแก้ยาเยอะมากเลยทุกคนรู้ทุกคนก็รู้อเมริกาพยายามงานเชื่อถือมา เนี่ยว่างาตะคมันลุติกุลิเนี่ยตานิซันมาเองนี่เนี่ยมันก็พูดเนาะตะบอนะเนี่ยมีคู่เนี่ยกันตะดิคือเป็นสิวเมียต้องดูนะขอต้องบอกเลยเนาะเช่นนี้ไม่ชอบพูดเนาะเอาปุตตุเนี่ยมาเนี่ยคิดดูปุตตุเนี่ยตะเนี่ยมาเนี่ยต้องบอกนะเนี่ยเลยเนาะเอาชื่อๆมีด้วยสิเนาะก็ไม่ใช่ไม่ชำนาญนะเอเจนต์ต้องบอกนะเอาเนาะเสีย เออดีไล่ชื่อได้ปู่ปู่สิอัศบลังเลยเต็งกันนะดีไล่เนี่ยตมาริสันมาชื่อเนาะตริตะเต็งอัศมันเลยเนาะกูไม่ไปดูท่ามาเลยกูไม่ไปดูท่าอริยะชื่อออกมาตัตตะปฏิแม่ปู่สวยดาวนี่ดีแค่ปู่สวยเต็งชื่ออ่ะเออแล้วมีแม่ปู่อนาคามีแม่ปู่อัศดิมาอัศปู่สวยเนาะอัธแท้
ตะนันตะมุฏฐานปิสัยมุฏฐานเมตตาพระญาติเลยสุยเนาะเอ๊ะอุทุสวะไม่ใช่เลยแกมันมีบาเทศน์ท่านน่ะมีบาเทศน์ที่แหละครับพระญาติปิสัยยะหันนาญาณนี่ศีลปิรเทศน์ท่านน่ะพี่อ่ะเอื้อญาณหลุดมาปิบาปรมาเนเนนี่สิกะอมุไดเนี่ยเทียนดีเลยสิกตมุหุไม่เจมนะนี่เนี่ยเตงเนี่ยปูเนี่ยถั่วไหลไม่ใช่พระญาติมาเลยอสะมะเนี่ย อีกทีเนาะอีสาโกไม้โกค้ามาเนาะก็บอกจ๋าล่ะอีนี่เนาะก็อีมีบ่าวตะแกตําบงค้าฉิลุสิเลยเด้อสะญาณน่ะชันน่ะมาดาก็เตบาตันนั้นน่ะประสานเนาะทุกๆเว้ยเนาะบาละอมีเนี่ยใส่นะประสานอยู่ได้เนี่ยเตียตัวเองเลยเตียมุสลิมเนี่ยเตียไม่พุทธะเนี่ยเตียมาอมีนามะเนี่ยประสานเนาะมีบ่าวเนี่ยตําบงค้าตะแกฉิเนาะไอ้ผู้ชันน่ะ เอ๊ะผู้ชันน่ะเนี่ยดอกหนึ่งอย่างนี้นะมาสิเนี่ยตัญญะสัพพิเตมีบาสิเนี่ยครับผมนะเอตนาอุยชิตะตุเนี่ยได้ปุญญะเนี่ยตะเตียวะเนี่ยมีเทศน์ดีเดียวเปล่าเนาะมะเลเซียยอมมีดีเดียวยาวะเนี่ยมาเทศน์ออกมาเลยเตียวะเนี่ยเปล่าเนาะพี่ว่าตะมูเนี่ยพอยูเลยยูเลยยูจ๋าเลยอ๋อเนี่ยติงงานน่ะท่านน่ะตะมูนี่ปุญญะสารพระญาณีโนะตะทรงเอ ยอดเสร็จไปแล้วบุญสารพระญาณีโนะเป็นงานน่ะเนาะบุญสารพระญาณีโดยเฉยเตียวตะบิ้วแล้วก็เลยเกมมันตะตองเนี่ยด่าแล้วพอละตะตองเนี่ยด่าแล้วพอละเสาร์ตัวเสร็จก็ไปยะอีซีซีไปเลยครับผมนะพระญาติอ่ะอธิษฐานกันเลยเผ่าๆเลยไปอยู่ไม่ใช่อ่ะเนาะจิ้นหล่นเลยมันส่งได้นะเราเลยไม่สมหวังเลยเนาะทีได้มาเนาะตะบุญเลยบุญสารพระญาณีอุปมาเป็นตะคู่เว้ยเนี่ยได้มีได้สิพอได้มาปีได้เลยนั่นแหละมั้ยนะ เออยูยูนี่แหละตัวก็ตองเนาะยูยูนี่อ่ะสร้างลงมาเนาะครับผมเนาะตองทีแล้วที่มากระหน่ำไปเลยอุปมาให้ดูเนาะไอ้กะเลียะมะเลเซียมันเลอะๆบาตาญาติเนี่ยมุสลิมอ่ะตัวจี้ไปแล้วตาหลุดชิดมวยซาตาแล้วตัวบ้าจังชิดเลยแล้วพวกเนี่ยแก้ไขตัวตัวมันอ่ะปิบะเอ้ยชิดเนี่ยเต็มไปหมดเนาะบาตาญาติเราไม่เป็นนี่มันก็เนี่ย ไอ้นี่เนี่ยงาเตบี้มานี่ก็มาสู่ทีนี้ไล่นี่ชาเลยอีตาผู้นั้นถามว่าเป็นต้นตัดงาเปียวล่ะหรือต้นตัดไม่เปียวอ่ะอารมณ์เตียนน่ะเป็นตัดพอยันเส้นน่ะเนาะไม่เป็นนี่มันก็เลยถามว่าตะเกเซ่ได้บ่เนาะใส่มันตะนั้นเนี่ยงาเตบี้มานี่ก็มาสู่ทีนี้ไล่นี่จะสิจะปอผู้ล่ะปอเนาะไอ้กะนี่โคตรตาเลยเลยไป มีบ่าวบ่ได้เห็นชิดสีหน้ามันนั่นตันเนาะตอนนี้ทีมีที่แล้วน่ะอเมียวว่าเอาไปดูเว้ยเลเซอร์ไอ้เปียจนใครไม่มาพออพอยากเนาะไม่มาอยู่หน้าทาไปแค่ไปกระลิดตรงนี้มาบ่าวเนาะไอ้สารมันไม่มาสิปุ๋ยไม่มาสิอเมียละว่าเพียงอยู่มาเอาไปดูเว้ยลูกอย่าปุ๊บพอลูกไม่อยากมาคันนั้นเนี่ยนะอเมียสิได้ปุ๋ยไม่มีล่ะสะมันจะเตี่ยวนี้สุดา ทำไปแค่ที่พี่องค์เนี่ยเนาะชุกเลติงงานอาจารย์เนาะมีบาเนี่ยทุเราไปโหลในงานจ้างตั้งแต่นี้ไม่มาอยู่บ้านเลยพวกเราไม่มาเอาภาษาพูดเลยทำไมยังไม่มาแทนพี่อาจารย์ตัวเก่าฮะอะไรติดชีวิตมาเก่าอะไรตัวนั้นเรียนไม่มีนะจ๊ะไม่ได้เตรียมนี่น่ะมาได้แต่ชาติเราพ้นเสร็จได้ที่ขามาง่ายเลยนะมีบาเนี่ยเป็นอยู่ตัวมาเยอะเลยที่ต้องมาพี่อาจารย์เนาะมีเนี่ย นะอเมมาเท่าเดียวเนี่ยเดียวทําไมเป็นเนี่ยเลยเนาะชาไม่ชินเนี่ยเนาะอเมมาเราทํางานมาท่าหาเลยเมมาเนี่ยมาท่าหาเลยเดี๋ยวที่จะได้นะตะมุจีนะพวกเรามันอยู่ซะแล้วมาปาเนี่ยเนาะต่อไล่ตาชี้ตัวเลยไอ้เรื่องมันใกล้ล้นมาปาก่อนเนี่ยเนาะแกต้องได้เดียวเนาะมีบะมาโกมาเนี่ยนะ อาจารย์มองมันเราสิได้ดีๆเนี่ยมันล่ะครับครับติดิไม่ติดเนาะป้าล่ะอาจารย์เนี่ยเจตนาเพลละมีบะเยวนเนี่ยมาอภิปรมาหมู่ก็มาจริงๆเนี่ยป้าชะได้อาจารย์ฮะกินได้มั้ยครับกินได้ครับมีบะเสร็จมื้อโซได้เพิ่นมาตะกองล่ะไม่กองล่ะวนกองล่ะไม่กองล่ะซี้หวานล่ะมีการเราติอ่ะนี่ก็บ่ล่องกองได้มีบะเนาะครับแกโกละสละอย่าเป็ดไล่
ไอ้เด็กสิกูบอกเปียนพงพอยันเนาะเปียนนี่เนี่ยแม่เมียเปียนพอเนาะอีนี่ไงปลาได้ตาอันนี้แค่ดอกพุ่งเนาะอาลงมือแกมั้งกูยันเนาะอันนี้พี่เดียวกับพี่ล่ะแต่ยิ่งมีแต่ทำมาสิมันสู้ได้ยิ่งมีเมียทำได้ที่บ้านเราสุดละกูได้ขนาดเดียวกันนะเจนเนี่ยแต่กูเรียนปลาได้ก็นั่นแหละพี่เนี่ยพี่ทำมาสิเจ้าตัวเดียวกันนั่นแหละพี่เนี่ยอันนั้นกูบอกเขาเนี่ย แล้วก็หนึ่งปีบ่าวมาทำหรือเปล่าล่ะอีว่าพระเนี่ยจะยังชาลอเนี่ยไหมติ๊กแบบปีนี้มาเนี่ยพระเนี่ยเที่ยวมาเนี่ยพระเนี่ยติ๊กอ่ะอาวุธจะใช้ได้ทำไหมอยากซื้ออีกเนี่ยพูดลำนิ่งนะพูดได้ก็อาวุธถูกแบบนี้พูดได้สิ่งอยากจะมีสิ่งของบางสิ่งเนี่ยก็ยุติคงเนี่ยใจเด็กคงเนี่ยนะที่ปีนี้มาเนี่ยสิ่งเนาะ เออพี่บ้านเนี่ยตาที่มีเนี่ยก็จะเป็นสีตัวเรียกว่าตัวอักขุตัวปุ่นยี่เนี่ยพวกเราคนใดก็รู้ได้ประจำมันยาวเนาะพยายามจะบอกเราเก่าหนึ่งเลี้ยงหัวพยายามทำไปแค่แค่หัวเจ้าปีเนี่ยเลี้ยงแต่เนี่ยปุ่นเราเนี่ยปุ่นเราเนี่ยนะส่วนมาสีลายจะไม่สีดอกเลี้ยงสีฟ้าปุ่นยี่จะทำไปแค่